హలో గైస్, వెల్కమ్ బ్యాక్ టు మై న్యూ బ్లాగ్. రాత్రి అయితే ఇక్కడ అనుకున్నాం ఫ్రెండ్స్. రాత్రి ఫుల్ వర్షం వచ్చింది. ఇంకా ఇప్పుడు ఎండ కూడా రానట్టుంది. ఈరోజు మొత్తం చల్లగా ఉంది. వర్షం పడుతుంది, ఇంకా చినుకులు పడుతుంది. చూడండి, రాత్రి అయితే తిన్నాం అనుకున్నాం, మళ్ళీ కిందకి వెళ్ళిపోయాం వర్షం పడ్డాము. దేశం మీదికి వచ్చినా ఇప్పుడే వర్షం పడుతుంది మళ్ళీ. ఈరోజు చల్లగా ఉంది ఫ్రెండ్స్, చల్లగా అవుతుంది ఇక్కడ. ఫ్రెష్ అయితే అయిపోయినా గైస్. టైం ఇప్పుడైతే 8 అవుతుంది. ఇప్పుడు ఫ్రెష్ అయినా, ఇప్పుడు లేచి కిందికైతే ఏమైనా తినేద్దాం, దాంట్లో మళ్ళీ కంటిన్యూ చేద్దాం. ఫ్రెష్ కాగానే కిందికి పోయినా కదా, అప్పుడే తల నచ్చినట్టు అయింది. ఇక పోయి వండుకున్నా. మళ్ళీ ఇందాక లేచి ఫ్రెష్ అప్ అయిపోయినా. బ్లాగ్ ఏం చేయాలి, అందుకనే మీకు వచ్చేసిన. ఈ రోజుకి బ్లాగ్ ఇంత మాత్రమే. నా బ్లాగ్ నచ్చినట్టయితే లైక్ చేసుకోండి, ఛానల్ కొత్త అయితే సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ వెళ్దాం కొత్త వీడియో. బాయ్.